琴日讲到令狐冲入咗去无声庵之后呢，唔见到有咩动静啊。咁冲虚道长就运起内功，静耳听住庵堂里面嘅声色。哦，佢隐隐约约好似听到令狐冲讲咗个乜嘢咁。哦，令狐兄弟冇事啊。点知佢一分心，内功就唔顺啦，以后就乜都听唔到啦。过咗有半个时辰左右，令狐冲突然大声话：向大哥，请你嚟陪任教主出庵啦。向文天应咗一声系，即刻带埋六竹翁同埋十六个轿夫就行咗入无色庵，抬翻档轿出嚟，放翻喺原先停轿嘅地方。向文天就话啦：呈上圣教主赠俾少林方丈嘅礼物。两个锦衣教徒即刻托住个盘行到方正面前，躬身递上咗托盘。方正见到一个托盘上面放住一串好旧嘅佛珠，另一个托盘上面都放住一本手抄嘅古经，封皮上面用梵文写咗几个字，佢识得系《金刚经》三个字。方正大师当堂欢喜到好似得到一样宝贝咁，唔系好似，直情就系添。各位，方正大师点解咁欢喜啊？原来佢一生精心研究佛法，尤其系对《金刚经》啊，佢更系花咗唔少心机去钻研。不过他所读的《金刚经》是东晋时候的高僧鸠摩罗的中文译本来的，里面有些地方他都很费解。他很想得到一本梵文的原经印证一下，但是他找了很久一直都找不到。怎知道现在就在自己眼前出现了，不欢喜就假了。他马上合十躬身说：阿弥陀佛，老僧得此宝经，感激无量啊。然后好恭敬咁捧起嗰本金刚经同嗰串佛珠，敬谢任教主厚赐，贫僧不知何以为报。向文天话：闭教主讲，闭教对天下英雄无礼，好惭愧啊。方大师唔责怪，闭教实在系感激不尽。呈上任教主赠俾武当派掌门道长嘅礼物。于是两个锦衣教徒又应声行出嚟，嚟到冲虚道人面前，躬身啊捧上咗托盘。冲虚一睇，只见有个托盘上面放住一把长剑。长剑的剑壳用铜丝镶住真武两个算字。冲虚道长忍不住惊叫了一声，原来武当派剑派的先祖张三丰先师用的配剑叫做真武剑，一向是武当派的镇山之宝。在八十几年之前，日月教的几个高手长老夜袭武当山，将宝剑和张三丰手书的一部太极拳经一齐偷走咗。当时一场大战，武当派死咗三个一流高手，虽然亦杀死咗四个日月教嘅长老，只抢唔翻嗰把剑同埋嗰本经书。武当派觉得系一个奇耻大辱啊！呢八十几年，代代掌门临死之前都吩咐后辈一定要抢翻嚟嘅，但系黑木崖就戒备森严啊！武当派冇一次埋到手。这个时候只见冲虚道长激动到手震震咁捧起长剑，右手揸住剑柄轻轻一猛，即时觉得一股寒气扑面而来。冇错啦，是当年先祖张三丰嘅真武剑啊。佢再喺另一个托盘嗰度攞起太极拳经揭咗几页睇下，认得果然是张三丰的手迹。他即刻将剑和那本书放在托盘上，
对住呢两样嘢叩咗八个头，然后企起身话：任教主宽宏大量，使武当祖师爷嘅遗物重返真武观，我终去粉身难报大德啊！讲完，佢先至接过咗剑同埋本书，向问天就话啦：闭教教主讲。闭教昔日得罪了武当派，好惭愧。今日完璧归赵，还望武当派上下见谅。任教主太客气了。呈上圣教主赠给衡山派灵狐掌门的礼物。跟住二十个锦衣教徒捧着托盘来到令狐冲身边。只见托盘上面放住嘅都系啲衣服啊、鞋袜啊、酒壶啊、酒杯啊、茶碗之类嘅日常用品嚟嘅。虽然都系好精致华贵啊，但系都系啲好普通嘅物件。其中比较珍贵咧，系一支玉箫、一个古琴。不过同方正冲虚嘅礼物一比咧，就差得远咯。令狐冲拱拱手话：多谢啦。他跟着叫于嫂他们一一接过。向问天又说：闭派教主说这次来到衡山诸多骚扰，好过意不去。衡山派每位出家师太送新衫一套，长剑一把，每位俗家师姐师妹送首饰一件，长剑一把，请少立。闭派又在衡山脚下买良田三千亩奉送无色庵，各位告辞啦。向问天讲完，他向方正冲虚令狐冲三个人鞠了个躬，另转身要行了。冲虚说：向先生，道长有何吩咐？承蒙贵教主恩赐，无功受劳，于心不安啊！唔知道，道长，物归原主，理所当然嘛。道长唔使咁客气咯。教主起驾，一时间奏起音乐，十个长老开路，十六个轿夫抬起大轿。浩浩荡荡地行落咗衡山，日月教所有人落晒山之后，冲虚同埋方正都望住令狐冲，只见令狐冲又好似好欢喜，又好似好悲伤咁。任教主今日点解突然改变咗主意，化解咗一场血光之灾呢？冲虚忍唔住问：令狐兄弟啊！任教主今日咁俾面你，唔知系为咗乜嘢啦吓？两位前辈原谅，头先我已经应承咗任教主，其中嘅原因暂时不便相告，日后两位自然会知道嘅。方正大师就话啦：，一场大祸就咁消除咗。实在是武林之福啊！睇任教主今日嘅举动，同我哋正教一啲敌意都冇，化解咗无量嘅杀劫，可喜可贺啊！冲虚道长啊，跟住话：唔系老道多心，日月教诡计多端，我哋仲系小心啲好嘅。话埋任教主见我哋有防备，就突然改变咗主意。等日后我哋冇防备，你再嚟偷袭咧。道长放心，唔会，绝对唔会。哦，既然令狐掌门咁样讲，咁咪最好啦。过咗冇几耐，山下嘅人嚟报信话，日月教已经落到半山腰。埋伏喺路边嗰啲人咧，冇接到命令，就冇截杀佢哋，亦都冇引爆地雷。
冲虚马上派人通知清虚同埋成高，将九龙宝椅同埋所有嘅地雷药引啊，冚唪唥割断晒。然后令狐冲就请方正冲虚入去无色庵，喺观音堂嗰度休息。佢哋倾下倾下，突然听到神台下边有人讲嘢。啊，你系莹莹啊？阿冲哥啊，你。乜莹莹都喺度啊？各位，唔系啊，系桃谷六兄弟啊。佢哋系学正话莹莹同令狐冲见面嘅时候嘅情景。啊，咁又奇咯、啊，明明冇见到莹莹面噶，咁又做乜话莹莹啊见到令狐冲呢？好啦，等我慢慢嚟讲啦。原来任我行啊！佢呢大半世都算系经历咗唔少江湖风波咯，又喺西湖底又混咗十几年，元气啊大伤，加上呢次策划铲除五岳剑派又花咗翻心血，成个人都落晒刑。嗰日喺朝阳峰上边，突然心口有啖血涌上嚟，一阵头晕眼花，就喺仙人掌上面跌咗落嚟。向文天同埋莹莹即刻伸手接住佢，过咗冇几耐佢就断咗气啦。咁当日就喺朝阳峰上面向文天同埋十位长老商量咗阵，决定推举莹莹嘅接任日月教教主。莹莹接任咗教主之后，觉得江湖上面嘅是非恩怨仇杀搏斗都系好无谓嘅，于是就呢一次想行山嘅机会，决定化干戈为玉帛，同正教消除以前嘅恩恩怨怨，化敌为友。不过佢又怕江湖上边嘅英雄好汉话佢系因为同令狐冲定咗亲节咁样做嘅啫，所以又一直坐喺桥里边咧就冇露面。直到喺观音堂里边会见咗令狐冲啦，咁先至将前因后果一五一十讲晒俾令狐冲知。啊！点知道佢哋嘅说话咧，俾匿喺台下边晕咗之后醒翻嘅桃谷六先听到晒。桃谷六兄弟嘅本性系好顽皮噶嘛，就将佢哋嘅说话一句不漏咁样学翻晒出嚟。令狐冲就一心谂住唔将呢件事讲出嚟字嘅，知而家俾桃谷六先督穿咗啦，佢都冇晒计啦。方正冲虚听完之后，都不禁叹咗口气。任我行呢个一代怪杰啊，虽然平生啊做咗唔少恶事，但系佢今日落得个咁嘅下场呗，亦不免好同情佢。令狐冲对任我行就更另有一番感慨咯。佢虽然憎佢作威作福、独行其事，只亦好佩服佢嘅文才武略啊。尤其是他肆无忌惮独行其道的性格就很啱他的心水。咁方正冲虚令狐冲三个真是思绪万千，就百般感叹。唉，自古帝王将相圣贤豪杰奸雄大盗元凶巨恶啊，睇嚟都是避唔开一个死字咯。过咗三年之后，莹莹呢佢就守孝期满啦，就同令狐冲咧择定良辰吉日，喺杭州西湖嘅孤山梅庄啊举行咗成亲大礼。嗰阵时，令狐冲已经将行山派掌门嘅位就交咗俾宜清接任，莹莹亦将日月教教主嘅位就交咗俾向文天。啊，热闹咯！呢一日嚟贺喜嘅江湖豪士都唔知几多，咁行完咗大礼，饮完咗喜酒啦，就跟住就闹新房噶啦。贺客里边有好多人啊，知道令狐冲嘅剑法犀利，之就未亲眼见过，于是就要新郎新娘啊玩翻到剑法。令狐冲就话：各位，今日动刀动剑，唔系几利事嘅，不如我同娘子合奏一曲咧。嘿，好啊好啊。于是令狐冲拿了个瑶琴出来递了支玉箫给莹莹，
仍然仲係冚住霞佩接过咗玉箫，同令狐冲就合奏起嚟啦。佢哋奏嘅就係嗰支笑傲江湖啦。啊，喺呢三年里面啊，令狐冲得到盈盈嘅指点，精研咗琴理啊，佢弹得好有神韵。令狐冲諗起当日喺衡山城外嘅荒山里面第一次听到刘正风同曲阳奏嘅呢支曲嘅时候嘅情景。呢两位前辈高手，佢哋莫逆相交，就因为教派唔同先至做唔到朋友，最后一齐含恨而终。今日自己能够同盈盈成亲，虽然两个教派唔同，不过都阻唔到佢哋咯。当日刘正风同埋曲阳一齐撰写《笑傲江湖》，都系想消除教派化敌为友啫。今日令狐冲夫妇啊能够合奏呢支曲，亦就尝咗刘正风同曲阳嘅心愿咯。令狐冲同埋盈盈谂起呢件往事啊，琴箫之声就更加和谐。虽然贺客里面好多人都唔识音韵，只都听到心都喐晒。好啦，一曲奏完，群豪齐声喝彩啊！喺一片贺喜声中，一对新人又行咗入新房。突然喺窗口外边传嚟咗几声二胡声，啊，系莫大师伯啊！咪出声，只听见声音前面婉转，系一曲《凤求凰》，不过其中仲系有一种凄清苍凉嘅感慨啊！令狐冲好欢喜咁讲。莫师伯真系冇死到啊！佢今日嚟奏呢支曲系看我哋新婚噶。过咗冇几耐，二胡声就慢慢远去啦。到最后曲未尽，而二胡声就消失咗啦。令狐冲另转身揭开咗盈盈头上嘅霞帔，只见盈盈含情一笑，喺红烛嘅映照底下。真是人如美玉啊！盈盈突然大喝一声话：出来！你哋仲唔出来，我就用水淋㗎啦吓。哦，唔好啊，唔好淋啊，我哋出来，我哋出来啊。只见六个人喺床下底捐咗出来。哈，唔使讲啦，又系桃谷六仙啊。原来佢六兄弟一早就匿喺床下底啊，想啊偷听新郎新娘新婚之夜有咩讲嘅，然后再去大厅嗰度喺班群豪面前认下坑嘅。点知道佢哋嘅唞气声俾盈盈听到咗，令狐冲又大笑话：，六位徒兄，我又是几乎上咗你哋当啊！佢哋六兄弟行出新房嘅时候，一齐大声嗌。千秋万载永为夫妇，千秋万载永为夫妇啊！好啦，又过咗四个月，令狐冲同盈盈一齐去华山，想话拜见太师叔风清扬叩谢下佢。不过佢哋揾匀晒华山嘅五峰三岭啊，都见唔到佢面。令狐冲就冇晒心机啦。盈盈就话：冲哥啊，太师叔是个世外高人，真是神龙见首不见尾的，我睇唔知佢去咗边度云游啊！真啊，唉，太师叔剑术通神，佢老人家嘅内功修为亦都算得系当世无双咯。呢三年几，我收集佢老人家所传嘅内功，差唔多将体内嘅各种真气都化晒啦。冲哥啊，你咁就要多谢少林寺嘅方正大师啦。我哋既然见唔到风太师叔啦，不如听日就动身去少林，向方正大师叩头道谢吧啦。方正大师代传神功，就等于系我半个师父啦，去叩谢下佢都系好应该嘅。冲哥啊，
乜你到今日仲系懵闭闭噶？你学嘅就系少林寺嘅易筋经内功啊！啊，系易筋经？你点知噶？当日我听你讲呢门内功咧，系封太师叔叫陶谷六仙大口信讲俾方正大师知嘅，我就谂啦，呢门内功精微奥妙，收集嘅时候如果一唔小心，轻嘅会走火入魔，重嘅会冇命嘅，点可以咁随便叫陶谷六仙大口信嘅呢？陶谷六仙讲嘢呢呢略略，佢哋又点讲得明白噃？方正大师虽然话系封太师叔逼佢哋背熟咗，不过点讲都好啦，咁都系好牙烟噶嘛。咁后嚟咧，我就去问佢哋六兄弟，佢哋开始一口咬定的确系有咁嘅事，但系我要佢哋背诵几句听下。一个就话唔记得晒啦，一个就话系讲俾方正老和尚一个人听嘅咋咁。咁我再问下佢哋咧，佢哋就前言不对后语啦，破绽百出，后尾咧就露出口风啦，冇得抵赖啦，先至话系方正大师为咗救你条命，知又唔想俾你知，咁就假借封太师叔全功。如果你问起咧，就叫佢哋唔好讲。令狐冲听完之后，佢半日都出唔到声。盈盈又话啦。不过封太师叔叫佢哋传口信系真嘅，只不过系要佢哋话俾方正大师听，话日月教咧要攻打行山，请少林武当两派帮下手咁啫。啊，你呀、啊，你点解唔早啲讲俾我知啊？嗰次喺少林寺，你咁硬颈，方正大师要你拜师改投少林。就传你易筋经神功嘅，知你系几大都唔仔，一甩衫就走咗咯。如果方正大师再提传授易筋经，佢怕你又是宁愿连命都唔要都唔肯学，咁咪弊。所以佢就唯有假借封太师叔传信，等你以为呢门咧系华山派本门嘅内功，咁你实学噶嘛？哦，原来系咁嘅。盈盈啊，咁我哋听日就去少林寺。既然学咗易筋经，咁我就唯有去少林寺出家做和尚噶啦。哼，你呢个野和尚，大庙不收，小庙不守，少林寺嘅清规戒律咁严，唔使半日啦，就会将你呢个走肉和尚啊抨出门口噶啦。两个人一路行啊，一路倾。令狐冲见到盈盈好似唔停咁东张西望揾乜嘢咁样。盈盈啊，你揾乜嘢？我唔讲俾你听住，等我揾到你自然就知道㗎啦。呢次嚟到华山见唔到封太师叔都好遗憾㗎。但係如果见唔到嗰个人亦都係好可惜㗎咋。啊，我哋仲要见一个人係边个啊？聪哥啊，你将林平之啊困咗喺梅庄地底下嘅黑炉里边啦，你都几聪明嘅，因为你应承过你师妹要照顾林平之噶嘛，咁而家佢喺黑炉里边有饭食又有衫着，边个都害唔到佢啦，咁你咪照顾咗佢咯。不过我对你嘅另一位朋友亦谂出一个好特别嘅办法嚟照顾佢嘅。我仲有一位朋友咩？系边个呢？当晚佢哋两个人喺令狐冲嘅旧居里边对月饮酒。令狐冲虽然面对娇妻啊，但系佢谂起种种往事，仍然忍唔住好伤感啊！佢饮咗十几杯酒之后，有啲醉意啦。盈盈突然放低酒杯，细细声话。佢嚟啦，我哋出去睇下。令狐冲呢个时候听见对面山上有几声马骝叫，唔知道盈盈讲嘅系边个嚟啦，于是就跟住佢行出去。盈盈跟住马骝嘅叫声，就嚟到对面嘅山坡。
只见喺月光底下有七八隻马骝聚埋一齐。华山系好多马骝嘅，令狐冲咧亦都唔在意。不过佢见到马骝里边有个人，佢定眼一睇，哦，系卢德洛。令狐冲喜怒交集啊！佢拧转身想翻入屋里边攞剑，盈盈马上拉住佢话：我哋再行埋啲睇下。于是佢哋两个又是行埋咗十几丈啊！只见卢德洛夹喺两只好大嘅马骝之间，俾两只马骝拖嚟拖去，好似身不由主咁样。奇咯噃，佢一身武功啊，点解会任呢两只马骝咁玩法嘅？盈盈啊，乜点解会咁噶？聪哥，你睇啦，等阵再讲俾你知。马骝系唔停手唔停脚噶嘛？只见佢哋跳上跳落，卢德洛俾左右两只马骝系东拉西扯。令狐冲呢个时候睇清啦，原来卢德洛嘅右手系同右边嘅马骝嘅左手用锁链锁住嘅。佢嘅左手同左边嘅马骝嘅右手咧，用锁链锁住咗。令狐冲就问啦：盈盈，乜你废咗卢德洛嘅武功啊？唔系我废佢，系佢自己作战自己啫。令狐冲本来好想杀咗卢德洛同陆大友报仇嘅，知而家见到佢受咗咁嘅刑啊，仲惨过一剑吉死佢啊，亦就由佢咯。盈盈，原来呢几日你一直想揾嘅就系佢啊，聪哥。嗰日我阿爹嚟到朝阳峰，呢、这个衰人咧走到嚟，低三下四咁样话佢得咗辟邪剑法嘅剑谱嚟献俾阿爹嘅。咁阿爹问佢你想做乜嘢啊？佢就话想做日月教嘅一个长老。阿爹系冇理佢，叫人哋温实佢。后尾阿爹死咗之后，个个都好忙，冇人得闲去理佢啦，咁就将佢带咗去黑木崖。过咗十几日，我先至谂起呢件事，叫佢出嚟一问，原来系佢自己练辟邪剑法走火入魔，将自己一身嘅武功都废晒啦。呢、这个人系害死你六师弟嘅凶手，而你六师弟咧一生系中意马骝噶嘛，所以我就叫人揾咗两只大马骝。同佢锁埋一齐，放喺华山上边咯。盈盈讲到呢度，佢揸住令狐冲只手腕话：，唉，谂唔到我任盈盈，亦终身同一只大马骝锁埋一齐，永远都唔分开啦。好啦，各位，《笑傲江湖》到今日咧就全部播送完啦，多谢各位收听，再会。